찬바람이 안 나오네. 안 나와요? 이거 그냥 송풍인데. 괜찮아요. 컴퓨터는 어떤 거 보고 보시는 거예요? 앞에 예. 이거 볼트 이쪽에서 봐야 돼요. 예. 볼트 쪽에 보면 앞쪽으로 볼트 보이는 3mm. 예. 이쪽에 센 것들은 기름기가 축축해. 아. 지금 근데 좀 뽀송뽀송한 거. 여기는 이제 말라 있어. 예. 뭐 세월에 때가 묻어 있고 그냥 기름기가 아니에요. 아. 아, 그렇게요? 네. 아. 예. 제가 이게 기름기가 있는 거 아니에요? 축이에요. 축이에요. 예. 아. 불 안 들어오잖아 얘는. 예. 지금 차들은 불이 다 들어와요. 예. 눌러야 되니까.